ได้มาอู้มาจ๋า มาแตนต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม วันนี้มาตกมาแตนเปิ้นเน่อ วันนี้นะ แล้วก็ได้อู้สาระต่างๆ แล้วก็เอาเข้าลวดเถิงประวัติส่วนตั๋วเก่า มันอู้ม่วนนี่เนาะ ศรัทธาญาติโยม มันอู้ไป อู้ไป อู้ไป ก็มันม่วนไปตางหน้าติ๊ก ติ๊ก ติ๊ก ก็เลยลวดหน้าลวดใน ศรัทธาญาติโยมก็บ่เป๋นหยังเนาะ ฟังกั๋นไป อ่ะ ทีนี้ก็ ไหนๆ จะใก้เข้าพรรษา ญาติโยมก็เกียมไว้เน่อ บ่าเป๊าพ่อง เกียมเอากล้วยตัดกล้วยลงมาอุกได้ละกะเนาะ โอ้ แหมหลายวันอยู่เนาะ โอ้ เผื่อแล้วเผื่อยานี่ก็จะได้ห่อข้าวต้มขนม จะได้ไปทำบุญทำตาน ตานขันข้าว หาญาติปี้น้อง แน่ ต่อไปก็จะได้มีก๋านตานขันข้าวขันน้ำกั๋นแล้วลอ ช่วงเข้าพรรษานี่นะ เข้าพรรษา ตะกี้อาตมาก็เจิญจวนคณะศรัทธาญาติโยมได้ไปอาบน้ำฟังธรรมกั๋น ได้ไปฟังธรรมแต่ละวัดแต่ละวา บางวัดบางวาเปิ้นก็จะมีธรรมค่าวธรรมเรื่องธรรมชาดก บางตี้ก็จะมีธรรมก้อม บางตี้เปิ้นก็มีธรรมบรรยาย ก็จะมีอย่างเงี้ยตลอด 13 ศีล บางพ่องก็เอาลวด 17 ศีลไปเลย ลวดเถิงเดือนยี่เป็ง พ่องก็ต่อไปจ๋นเถิง 17 ศีล ลวดเถิงเดือนยี่เป็งปู๊น อันนี้ก็แล้วแต่แต่ละวัดแต่ละวา บางพ่องเปิ้นก็เถิง 13 ศีล 13 วันพระนะก็ยั้งก่อน แล้วมาฟังธรรมก่อน แหมกำก็เดือนยี่เป็ง เยียะ อันนี้ก็เป๋นประเพณีตลอดพรรษาตี้เฮาสืบกั๋นมานี่นะ เฮาสืบกั๋นมา ศรัทธาญาติโยมใผจะฮับศีลแปด วันหน้าอาตมาก็ว่าไปละกำอะนะ ใผจะฮับศีลแปด ใผตี้ยังบ่ได้กำอาราธนาศีลแปด ก็เหมือนกับอาราธนาศีลห้านั่นนะ ศรัทธาญาติโยม แต่มันเปลี่ยนไปหน้อยเดียวบ่ดาย เปลี่ยนจากสหปัญจะเป๋นสหอัฏฐะบ่ดาย คือกำอาราธนาศีลแปดนี่นะ ถ้าเป๋นแม่ชี ถ้าเป๋นแม่ชีนี่เปิ้นก็จะเอาเต๋ม ถ้าเป๋นแม่ชีหรือว่าป้อขาว ตี้เปิ้นขูดผม เปิ้นขูดหัวนี่นะ เปิ้นนุ่งขาวห่มขาว เปิ้นขูดหัวนี่เปิ้นก็จะเอากำอาราธนาเต๋ม กำอาราธนาเต๋มมันก็มี ถ้าเฮา อย่างเฮาธรรมดา เฮาจะเอาแบบอาราธนาธรรมดาเฮานี่ มะยัง ภันเต ติสรเณนะ สหอัฏฐสีลานิยาจามิ หรือว่านิยาจามะ ทุติยัมปิ มะยัง ภันเต ติสรเณนะ สหอัฏฐสีลานิยาจามิ หรือว่าจามะ ตติยัมปิ มะยัง ภันเต ติสรเณนะ สหอัฏฐสีลานิยาจามิ อันนี้ก็ได้ ถ้ากำเต๋มมันก็มี อะหัง ภันเต ติสรเณนะ สหอัฏฐัง คะสมนาคะตัง อุโปสถัง ยาจามิ อันนี้ก็ได้ มันมีสองแบบนะ อาราธนาศีลแปดนี่นะ มันมีสองแบบ อะหัง ภันเต ติสรเณนะ สหอัฏฐัง คะสมนาคะตัง อุโปสถัง ยาจามิ เอ๊ะ มันยากเกินไปก้า ท่านอาจ๋ารย์ เฮาก็เอาแบบอาราธนาธรรมดา มะยัง ภันเต ติสรเณนะ สหอัฏฐสีลานิยาจามิ หรือว่านิยาจามะ ทีนี้ก็ เฮาตั้งนะโมแล้วเนาะ ตั้งนะโมแล้วก็ไตรสรณคมน์เก้าบั้งเรียบร้อยแล้วนะ อันนี้เฮาก็ เปิ้นก็จะปั๋นศีลหื้อเฮา ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาตานา เวระมะณี สิกขาปะตัง สมาธิยามิ ถ้าศีลแปดนี่จะเปลี่ยนจากกาเมสุมิจฉาจารา มาเป๋นอพรหมจริยา เวระมะณี สิกขาปะตัง สมาธิยามิ ก็คือ กำของศีลข้อ 3 นี่จะเหมือนของเณร อาจจะเหมือนของเณร ของสามเณร มุสาวาทา เวรมณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวรมณี สิกขาปะทัง สมาธิยามิ แล้วก็จะมีข้อ 6 ข้อ 6 นี่ก็เว้นจากก๋านกิ๋นข้าว เว้นจากก๋านกิ๋นอาหารเวลาบ่าย วิกาลโภชนา เวรมณี สิกขาปะทัง สมาธิยามิ แล้วก็เปิ้นจะเอาข้อ 7 กับข้อ 8 ของสามเณรเนี่ย มารวมเป๋นข้อ 7 ของอุบาสกอุบาสิกาของแม่ชี คือเอาข้อ 7 ข้อ 8 ของสามเณร เอามาเป๋นข้อ 7 ของอุบาสกอุบาสิกาตี้ถือศีลแปด แล้วก็แม่ชี ป้อขาวแม่ขาวเนี่ย ก็คือเอาข้อ 7 ข้อ 8 ของเณรมารวมเป๋นข้อ 7 ข้อเดียว มันจะว่ายาวไปหน่อย นัจจคี ตวาทิตะ วิสูกะ ทัสนา มาลาคันทะ วิเรปณะ ธารณะ มันดนะ วิภูสานฐานา เวรมณี สิกขาปะทัง สมาธิยามิ คือดึงเอาข้อ 7 ข้อ 8 ของสามเณรนะ มาเป๋นข้อ 7 ข้อเดียว นัจจคี ตวาทิตะ วิสูกะ ทัสนา มาลาคันทะ วิเรปณะ ธารณะ มันดนะ วิภูสานฐานา เวรมณี สิกขาปะทัง สมาธิยามิ ถ้าเป๋นของสามเณร สามเณรจะว่า นัจจคี ตวาทิตะ วิสูกะ ทัสนา เวรมณี อันนี้ข้อ เณรจะเอาข้อ 7 ก็ตรงข้อ 7 แล้วก็ข้อ 8 ก็มาลาคันทะ วิเรปณะ ธารณะ มันดนะ วิภูสานฐานา เวรมณี เณรจะเอาอย่างอี้ แต่ว่าอุบาสกอุบาสิกา ตลอดจนถึงแม่ชี จะเอาข้อ 7 ข้อ 8 สามเณรมารวมเป๋นข้อ 7 ข้อเดียว ก็คือเนี่ยตี้อาตมาว่าไปตะเกียะ นัจจคี ตวาทิตะ วิสูกะ ทัสนา มาลาคันทะ วิเรปณะ ธารณะ มันดนะ วิภูสานฐานา เวรมณี สิกขาปะทัง สมาธิยามิ แล้วก็เอาข้อ 9 ของสามเณรมาเป๋นข้อ 8 ของแม่ชี อุบาสกอุบาสิกาตี้เปิ้นถือศีลแปด ก็คือว่าดึงข้อ 9 ของสามเณรมาเป๋นข้อ 8 ของท่านเหล่านี้ อุจจาสยนะ มหาสยนา เวรมณี สิกขาปะทัง สมาธิยามิ อันนี้ศีลแปด ศรัทธาญาติโยมตี้เปิ้นฟังเผินๆ เปิ้นก็ว่า โอ้ ก็เหลือแหมข้อเดียวบ่ได้ลู มันเป๋นศีลเก้าบ่ใจ้กาท่านอาจ๋ารย์ ก็ขอข้อ 9 ของสามเณรน่ะ ก็เป๋นตี้เถียงกั๋นน่ะ บางคนก็ปะอาตมา ก็มาถามอาตมาว่า ก็มันเหลือแหมข้อเดียวบ่ได้ลู มันเป๋นศีลเก้าอะ แต่เปิ้นดึงเอาข้อ 7 ข้อ 8 มาเป๋นข้อ 7 ข้อเดียวนะ ศรัทธาญาติโยมนะ เปิ้นเอาข้อ 7 ข้อ 8 ของสามเณรมาเป๋นข้อ 7 ข้อเดียว แล้วก็ดึงเอาข้อ 9 มาเป๋นข้อ 8 ก็เปิ้นฮ้องว่าศีลแปดของอุบาสกอุบาสิกาแม่ชี จะฮับศีลอย่างอี้ แล้วเปิ้นก็จะสรุปศีลว่า อิมานิ อัฏฐสิกขาปทานิ สีเลนะสุคติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ก็คือเหมือนกับเฮาสรุปศีลของศรัทธาเฮานะ ศรัทธาตี้ฮับศีลห้านะ แต่สรุปศีลของศรัทธาตี้ฮับศีลห้าเฮาจะว่า อิมานิ ปัญจสิกขาปทานิ แต่ว่าสำหรับป้อขาวแม่ขาว แม่ชี เปิ้นจะบอกว่า อิมานิ อัฏฐสิกขาปทานิ สีเลนะสุคติงยันติ อันนี้ก็คือเสี้ยงสุดกับศีลแปด แล้วก็เข้าก่อนออกลูน เข้าก่อนออกหลัง ก็คือว่าเข้าก่อนออกหลังจาใด เฮาเข้าวัน โกน เข้าวันโกนไปออกวันหลัง เข้า 7 ค่ำ ไปลาศีลเอา 9 ค่ำ เยียะ เข้า 14 ค่ำ ไปลาศีลเอาแฮมค่ำ อย่างอี้เป๋นต้น หรือว่าออกค่ำก็ได้ นี่มัน ก๋านตี้เฮาฮับศีลแปดมันจะเป๋นอย่างอี้ ฮับศีลแปดเนาะ พ่องก็ถามว่า ต้านอาจ๋ารย์ไปฮู้ได้อย่างใด อาตมานุ่งขาวห่มขาว อาตมาบวชเป๋นป้อขาวมา 8 ปี๋ ศรัทธาญาติโยม อาตมานี่นะ บวชขาวมา 8 ปี๋ ดู เป๋นเณรมาแถม 28 ปี๋ บ่าเดี่ยวนี้จะได้ 30 ปี๋เข้ามานี่ละ เป๋นเณรนี่ 28 ปี๋ จะเข้าพรรษาตี้ 28 ละปี๋นี้ เพราะอาตมาเป๋นเณรอายุ 25 นุ่งขาวห่มขาวอายุ 18 เออ อาตมานุ่งขาวห่มขาวอายุ 18 เถิงอายุ 25 แล้วเป๋นเณรอายุ 25 จ๋นเถิงบ่าเดี่ยวนี้ 53 ก็รวมกั๋นเป๋นเณร 28 ปี๋ เป๋นตึงนุ่งขาวห่มขาว 30 กว่าปี๋ ตั้งแต่ปี๋ 29 ละ 30 กว่าปี๋ ศรัทธาญาติโยมว่า เนี่ย อาตมาเถิงได้เอาข้อมูลอย่างเงี้ย เอามาอู้ศรัทธาญาติโยมตังหลายได้ฟังว่า เออ เวลาตี้ใผมาถามเรื่องของอาราธนาศีลแปด มันก็บ่ยาก อาราธนาศีลแปดก็คือ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ อันนี้ถ้าหมู่นะ ถ้าตึงหมู่เน่อ หื้อเอานิ ยาจามะ แต่ถ้าว่าเฮาจะฮับคนเดียว เฮาก็ สะหะ อัฏฐะ สีลานิ ยาจามิ อันนี้ก็คืออาราธนาศีลแปด เปลี่ยนจากปัญจะเป๋นอัฏฐะ เปลี่ยนจากปัญจะเป๋นอัฏฐะ อันนี้ฮับศีลแปดเนาะ อันนี้ญาติโยมฟังแล้วบ่งงเนาะ ถ้าบ่เข้าใจ๋ญาติโยมก็โทรมาหาอาตมาได้ ถ้าบ่เข้าใจ๋โทรมาหาอาตมาได้ ตลอด 13 วันพระเนี่ย ศรัทธาญาติโยมเฮาก็จะไปเหีย เฮาก็จะไป 7 ค่ำ 7 ค่ำเถิง 9 ค่ำ 14 ค่ำเถิง 1 ค่ำ เอี่ย เฮาก็จะไปกั๋นเยียะๆ ก่ะ แบ่งกั๋นไปแต่ละวัน แต่ละวันเฮาก็ไปไหว้พระฮับศีลเยียะๆ ถ้าฮับศีลแปดก็ต้องไปก่อน ไปก่อนออกหลัง แล้วก็ศรัทธาญาติโยมพ่องก็ เออ บ่ได้นอนวัดนอนวา ก็ไปสวดมนต์กับพระสงฆ์องค์เจ้า สวดมนต์ เปิ้นก็จะมีก๋านทำวัตร มีก๋านสวดมนต์เจริญสมาธิภาวนา ญาติโยมจะได้มีโอกาสก็ในพรรษานี้เต้าอั้นนะ ตี้ว่าจะมีโอกาสได้ฟังธรรม อาบน้ำฟังธรรมกั๋น ถ้านอกพรรษาก็ต่างคนต่างจะมีก๋านหั้นก๋านนี่ จะบ่ได้มีโอกาสตี้จะไปฟังธรรม นอกจากมีงาน นอกจากมีงานสุมาเต๊อะ งานขาวดำ งานบ้านใหม่ ก็อย่างว่านะ ถ้าเป๋นงานขาวดำ งานบ้านใหม่ ก็จะบ่ได้ฟังธรรมดี ศรัทธาญาติโยม จะฟังธรรมดีอย่างใด ต๋อนแขกมาเดือดกั๋น ยิ่งสมมุติว่ามีงานขาวดำนี่เนาะ มีงานขาวดำนี่ งานศพงานซากเนี่ย เออ บางเตื้อเฮาไปเตสน์อะ เฮาจ๋นว่า โอ้ย อย่างใดกั๋นนี่ บางเตื้อปะกั๋น โปดโธ่ โธ่ โธ่ เดือดกั๋น เฮาก็มีหน้าตี้เตสน์ไป เตื้อเฮาก็สะเงอะไปเป๋นกำเป๋นกำอะ เออ เตื้อเฮาก็สะเงอะไป ได้หยุดไปเป๋นกำอะ พอเขาอู้กั๋นดังจ๋นว่า บ่มีโอกาสจะได้ฟังธรรมกั๋นเป๋นแต๊เป๋นว่า เผื่อฮู้ข่าว เผื่อฮู้มาบังคมสมเร็จเสด็จ สาธุ เออ จบไปละ ก็เลยบ่ฮู้ ถ้าจะฟังธรรมแบบตี้ฮู้ถ้อยกระทงความนี่ ในพรรษานี่ ธรรมในพรรษาเนี่ย เฮาจะมีโอกาสได้ฟังธรรมกั๋น โอ้ จะได้ม่วนอกม่วนใจ๋ จะได้ฟังธรรมแบบเต๋มแบบนะ เต๋มรูปแบบ มันจะมีอย่างอี้ ถ้าเฮาไปอย่างงานขาวดำเนี่ย มันบ่ดูตาง ศรัทธาญาติโยม บางตี้บางแห่ง บ่ใจ้อาตมาว่า บางตี้บางแห่ง บ่ใจ้อาตมาว่า เอาข้าวต้ม เอาหยังมาเลี้ยงกั๋น เอาเม็ดทานตะวันมาเลี้ยงกั๋น เก็ดกั๋นคอดๆ แคดๆ หีบข้าวต้มกั๋นโพดๆ พาดๆ เออ มันบ่มีอก มันจะใดจะใด มันจะกิ๋นตวยฟังตวย มันจะไปฟังตวยหยัง กิ๋นก็ดีกิ๋น ข้าวต้มก็ดีฮ้อน มันบ่มีสมาธิ ฉะนั้นอย่างอาตมาไปเตสน์ธรรมตี้ไหน อาตมาตึงจะบอกไว้ละ จะไปเอาหยังมาเลี้ยงกั๋นเตื้อเน่อ ฟั่งเตื้อ ฟั่งเตื้อ อาตมาจะอู้ไว้ก่อนนะ ฟั่งเอาหยังเตื้อ ของหวานวะ หาดีเอาโอวัลติน เอาหยังมาเลี้ยงกั๋น เอา อยู่ใก้กั๋น ขว้าใส่กั๋น เมียผ้าเปียะ เป๋นยางเตยๆ เดือดร้อนกั๋น หาดีเกี้ยวกาหยังกาตกแตก มันบ่มีสมาธิเนาะ ญาติโยมเนาะ อันนี้อาตมาว่า เออ อดใจ๋กำเดียวก่อนกะ เตสน์แล้วก็เอามาเลี้ยงต่อ เออ บางทีฟั่งเอากาแฟเอาหยังมาเลี้ยงกั๋น ต๋ำใส่กั๋น ขว้าใส่กั๋น เมียเสื้อผ้า ผ้าขาวเปื้อนไปหมด โอ้ มันบ่เป๋นระเบียบเรียบร้อย อย่างเฮาฟังธรรมอย่างก๋างพรรษา ในพรรษา ฟังธรรมในวิหาร ในศาลาก๋านเปรียญ เฮามีโอกาสได้ฟังธรรมเนี่ย มันเงียบลอ ฟังธรรม พ่องก็ไปแหนมละ ฟังธรรม สะพ่องก็ไปติพระสงฆ์องค์เจ้าหั้นละ เปิ้นเตสน์บ่ม่วนพ่อง เปิ้นเตสน์บ่ถอบพ่อง ก็เยียะใดมัน เฮาก็อดฟังไป เฮาหื้อฟังเอาสาระกะญาติโยม บางทีเนาะ เปิ้นลุกดอยแหม บางทีเปิ้นเป๋นชาวเขา เฮาก็ต้องเข้าใจ๋ว่าเปิ้นเป๋นชาวเขาแหม แล้วเปิ้นมาเตสน์ธรรมหื้อเฮา ก็ยังดีแล้วลอ เปิ้นมาเตสน์ธรรม บางทีว่าเปิ้นเตสน์บ่ถอบเนี่ย เฮาจะไปเอาอะหยัง เฮาก็ยกมือไหว้คุณพระธรรม เฮาฟังในเนื้อถ้อยกระทงความตั๋วธรรมนั้นปอแล้ว ญาติโยม จะไปว่าหื้อเปิ้น บางตี้บางแห่งอาตมาได้ยินแล้วอาตมาบ่ม่วนใจ๋ บางทีก็ เออ พระเณรเตสน์ธรรมบ่ม่วน อ่ะ แม่นยังบ่เตสน์แบบม่วนเนี่ย เฮาเป๋นน้อย แต่ก่อนเฮาเป๋นพระ แต่ก่อนเฮาเตสน์ปดเท่านี้ เฮาจะไปเอาสมัยบ่าเดี่ยวมาเทียบ เออ เอาสมัยบ่าเดี่ยวไปเทียบกับแต่ก่อน มันเทียบกั๋นบ่ได้ เออ สมัยแต่ก่อนนะมันกดไม้แส้ สมัยแต่ก่อนนี่มันกดไม้แส้ บ่ได้เฆี่ยน บ่าเดี่ยวมันต้องอะลุ่มอะล่วยตวยหาเขาอะ บ่าเดี่ยวอะ บางคนก็ บางคนเปิ้นสนใจ๋แต๊ๆ เปิ้นฝักใฝ่แต๊ๆ ก็ เปิ้นก็ได้ปอไปวัดไปวา ได้ปอถูๆ ไถๆ ก็ได้ บางต๋นเปิ้นบ่เอา เฮาว่าใด เฮาจะบังคับอย่างใดเปิ้นบ่เอาอะ บางต๋นเปิ้นบอกว่า เออ เปิ้นบ่เตสน์เนี่ย บอกว่าผมเตสน์บ่ได้ ผมบ่เตสน์ เฮาจะไปบังคับเขา สุมาเน่อ คิงต้องเตสน์นะ อย่างอั้นอย่างอี้อะ เฮาไปบังคับเขาก็บ่ได้ มันต้องสมัครใจ๋เหมือนกั๋น ถ้าเขาสมัครใจ๋ เขาฝักใฝ่ เขาก็จะได้ แต่ถ้าเขาบ่ฝักใฝ่ เฮาก็บ่จ้างจะไปขับจ๋ำเขา ยังบ่เฆี่ยนเขา ยังบ่ด่าเขาอะ เฮาไปด่าเขาอย่างใดอะ เพราะว่าเขาบ่ใจ้ลูกศิษย์เฮาโดยตรง เขาบ่ใจ้ได้เป๋นขยม สมัยแต่ก่อนนี่เฮาจะเฮียนเนี่ยอย่างเนี้ย ธรรมอานิสงส์บวชนี่ เฮาเป๋นขยมนี่ ท่องเอาจ๋นได้กำปาก โอมได้ก็ลอ โอมได้ก็ลอ แล้วธรรมผูกอื่นเนี่ย เวลาเอามาท่องส่องหน้าครูบาอาจ๋ารย์ อาโธ่ ไม้แส้แอมขี้ข้าง เฮากั๋วโดนฟาดนี่ เฮากั๋วโดนฟาดนี่ แต่บ่าเดี่ยวเนี่ย ด่าก็บ่ได้ ด่าแก่ก็บ่ได้ ป้อแม่ฟ้องเอา ฟาดก็บ่ได้ ป้อแม่ฟ้องเอา มันต้องแป๋งใจ๋ไหลกั๋นนะ เปิ้นเตสน์หื้อเฮาฟังก็ยังดีแล้วลอ เออ เฮาบ่ต้องไปเรื่องมากกับศรัทธาญาติโยม บางตี้บางแห่งอาตมาไปเนี่ย โอ้ย เตสน์ธรรมอย่างอั้นอย่างอี้ อาตมาว่า ไฮไลท์มันอยู่ตี้คนสรุปเพะ อย่างอาตมาสรุปธรรม อาตมาว่าจะไปสนใจ๋ ไฮไลท์อยู่ตี้ตั๋วอาตมาเพะ อาตมาจะนั่งสรุปหื้อ เพราะอาตมาจะตั้งใจ๋ฟัง ธรรมผูกไหนก็จ้าง จะเตสน์ผิดเตสน์ถูกมีตี้อาตมา เดี๋ยวอาตมาแป๋งสำนวนหื้อเรียบร้อย เนี่ยศรัทธาญาติโยมเฮา เปิ้นเตสน์หื้อฟังแล้วก็ฟังไปเต๊อะ ฟังยกมือไหว้เอา จะไปติไปตวายเปิ้น บางทีไปติไปตวายเปิ้น บางทีเปิ้นฟังเปิ้นเตสน์แล้วใค่หัวใส่เปิ้นตวย จะไปติไปตวาย ไปใค่หัวใส่เปิ้น เออ ฟังเอา ตั้งใจ๋เอา เอาอานิสงส์มัน บ่าม่วนอย่างอั้นอย่างอี้อะ เออ ถ้าเป๋นคนสมัยแต่ก่อนเปิ้นจะว่าเลยนะ ถ้าเป๋นคนสมัยก่อนก็ เอา อุ๊ยเก่งนักกะ เอาอุ๊ยขึ้นมานั่งธรรมาสน์นี่ อุ๊ยเตสน์เหรอ บางต๋นว่า โอ้ เปิ้นว่าเลยนะ อ่ะ เอาอุ๊ยมา อุ๊ยมาว่าเลยปะ อย่า เอาเปิ้นว่าก็โขดแถมเมาะ เออ ว่าแต่อี้สวกนี่ ก็ไปว่าเปิ้นสวกอย่างใดอะ ตั๋วไปว่าหื้อเปิ้นเนาะ ฟังก็มีหน้าตี้ฟัง ฟังไป บ่ต้องไปว่าหื้อเปิ้น เอาละบ่ อาตมาก็ว่าอู้กั๋นไปฮะ 4 โมงจะเกิ่งแล้วเนาะ เอาละ วันนี้อาตมาก็จะเปิดสายแล้วเน่อ อาตมาจะวางสายแล้วเน่อ ถ้าอาตมาอู้ไปอย่างใด เกล้ากระผมขอสุมากับท่านบิ๊กบอสตวยเน่อ ถ้าอู้จะใดจะใด มันบ่ถูกบ่ต้องอย่างใด ผมขอสุมาตวย อันนี้ผมอู้จากใจ๋จริงตี้ว่า ผมเอาความจริงมาอู้นะ เรื่องนั้นเรื่องนี้มานี่นะ ผมประสบการณ์ตี้ผมมีอยู่ หากผมอู้ไปผลั้งพลั้งเผลอไป ผมขอสุมาอภัยเน่อ แล้วก็อาตมาขอสุมาอภัยกับญาติโยมเน่อ 089 214 0135 089 214 0135 68 เออ เจิญ เจริญปอน สวัสดี น้องเณร อ๋อ กราบนมัสการครับ หลวงพ่อนิพนธ์ ว่าถ้าไม่โทรมา เดี๋ยวจะกองหา ครับ เอา ไม่ใช่คนบ้านนี้ เขาก็ฟังอยู่ ครับผม เขาเป็นคนภาคอีสาน ก็ฟังอยู่เนาะ ครับผม ฮู้เรื่องพ่อง บ่ฮู้เรื่องพ่อง ฟังอากาศ ครับ เออ ฟังคำกลอนสักหน่อยเนาะ ครับผม นิมนต์ครับ นิมนต์เลยครับ ความอู้เรื่องเก่า บ่เล่าความหลัง คิดเอ็นดูจัง นั่งฟังเสียงเพลิน ทั้งวิทยุ ผ่านหูตั้งเมิน ยังเอามาเอิ้น เป็นเพื่อนกันฟัง นั่นสมัยก่อน ไม่ย้อนคืนหลัง วิทยุพัง ยังเอาไปซ่อม เดี๋ยวนี้สบาย ไปไหนไม่ง่อม เพราะมันก็ย่อมใส่กระเป๋าไป มันมีสัพพะธรรมะแบบไหน เพลงเก่าก็ได้ หนังใหม่ก็มี อัดแบตมันหมด กดชาร์จเลยนี่ ถ้าไฟฟ้ามี ผู้ขี่จริงๆ แต่อีกพอเด้อ สามเณร ครับผม นมัสการ สวัสดี ครับ นมัสการครับ หลวงพ่อนิพนธ์ วัดพระธาตุดอยสะเก็ดมาแล้วเน่อ วันนี้หลวงพ่อเปิ้นมาละ เปิ้นว่าขอแหกก่อนแน่ มาแล้วเน่อ เอาละ ศรัทธาญาติโยม อาตมาก็ตกขัวก็ลวดอาบน้ำมาเน่อ 089 214 0135 อาตมาก็ลวดมาแล้วเน่อ 963 เจริญปอน ไหว้สาเจ้า เอ้า จากตางใดเด้อแม่ ปิดวิทยุก่อน สุมาเต๊อะ เจ้า อยู่นาน้อยเจ้า นาน้อย จังหวัดน่านเนาะ เจ้า นาน้อย จังหวัดน่าน บ้านเจียงของ บ้านประจักษ์เจ้า แม่หยังก่อ แม่ศรี แม่ศรีคำ แม่ศรีคำเจ้า เออ เจ้า แม่ศรีค ำ เจ้า ฟังอยู่นะ เอาก็ก๋ำลังใจ๋เน่อ ครับ แม่ กู้เตื้อไปฟังธรรมก่อ ไปฟังธรรมได้ก่อบ่าเดี่ยว เออ ฟังธรรมนะ เออ ก็ไปบ่ค่อยได้นะเนาะ แม่ก็ฟังอยู่กับบ้านนะเนาะ แม่หัวเข่าแข้งขาแม่บ่ดี แม่ 80 ปลายแล้วเนาะ 80 ปลายแล้ว เจ้า เออ แล้วแต่ก่อนนี่มันหนุ่มอยู่ เออ แต่ก่อนไปกะ เออ แต่ก่อนแม่จะไปน่ะ อ๋อ ไปอยู่เนาะ เจ้า เจ้า เดี๋ยวว่า บึดกับลูก บึดกับหลาน บึดกับเหลน บึดกับโหลน เออ อันน่ะ เอาบ่วงมาหว่อนติ๊กๆ อะ บ่มีโอกาสจะได้ไปฟังน้ำฟังธรรมอะ เออ นะ ไป แม่ไปอยู่ ไปอยู่ฟังธรรมแม่หนุ่มๆ นะ ก็เดี๋ยว แต่เฒ่ามาเนี่ยนี่แม่ไปบ่ค่อยไหวเนาะ เออ ก็เดี๋ยวก็ลูกบ่าน้อย ก็เดี๋ยวก็ลูกบ่าหนาน ก็เดี๋ยวก็ลูกอีเอ้ย ก็เดี๋ยวก็ลูกอีหล้า เอามาหว่อนๆ อย่างนะ เออ เหลือสายเปียดกั๋นน่ะ เจ้า ขอบคุณแม่สีคำเน่อ เจ้า ไหว้สาเจ้าค่ะ สาธุ บึกก็ลูกคนนั้น บึกก็ลูกคนนี้ เนี่ย หัวป้นก็ก้นยัง แม่วางสายหื้อจิม แม่วางสายหื้อจิม สุมาเต๊อะ แม่สีคำ แม่สีคำวางสายหื้อจิม สุมาเต๊อะ เออ ขอบคุณ ว่าเล่นเน่อ ศรัทธาญาติโยม ว่าเล่นเน่อ 215 เจริญปอน เจ้า ไหว้สาเจ้าลูกเณร แม่สีทอน เจ้า เออ แม่สีทอนเนาะ ไปอยู่ว่า บ่าเดี่ยวไปฟังธรรม ฮะ ไปฟังธรรมกะ เออ ไปว่า บ่าเดี่ยวอะ เออ บ่ได้ไป เดี๋ยวนี้มีแม่กองนี่อยู่แล้ว เออ บ่ใจ้ กู้เตื้อในภาษาน่ะ ในภาษา โอ้ย ไปตลอดเลย สุดภาษาเลย เดี๋ยวนี้ก็จะไปนอนวัดนี่น่ะ โอ้ อนุโมทนาเน่อ เจ้า จะไปนอนวัดภาษาเนี่ย ภาษาเนี่ย อ๋อ น่ะ ภาษาเนี่ย บ่ขาดสักสิ่งเลยเจ้า อ๋อ อี้กะ อี้กะ เน่อ เจ้า กำอาราธนาศีลแปด ท่องไว้เน่อ ศีลแปดได้ละแหละลูกเณร อ้าว ก็อาราธนาศีลแปดมันก็เหมือนศีลห้านะ เพียงแต่เปลี่ยนจากปัญจะเป๋นอัฏฐะบ่ได้หรอ เจ้า เปลี่ยนตั๋วเดียวบ่ได้หรอ เจ้า วันพูกจะปิ๊กชัยปราการแล้วเน่อ พูกจะปิ๊กชัยปราการ เดินตางโดยสวัสดิภาพปลอดภัยเน่อ แม่สีทอน เจ้า ขอบคุณ แม่สีทอน เปรมจิต เจ้า กราบไหว้สาเจ้า วันพูก 14 วันเน่อ เจ้า วันพูกก้อยเอาน้ำมนต์เน่อ เจ้า เจ้า เอาทุกวันจันทร์เลยลูกเณร วันพูกก้อยเอา วันนี้มาแตนเปิ้น เจ้า เจ้า ขอบคุณ แม่สีทอน เจ้า สาธุ สาธุ เจ้า สาธุ แม่สีทอน เปรมจิต วันนี้เปิ้นมีแม่คองเนี่ย แล้ววันพูกเปิ้นจะปิ๊กละ เอา เดินทางสวัสดิภาพปลอดภัยเน่อ แม่สีทอน เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง เอ้ย แม่สมพัฒน์เจ้า แม่สมพัฒน์ แม่ย้อย แม่ย้อย อำเภอสันทราย เจ้า ฟังอยู่เน่อ ฟังตลอด แม่สมพัฒน์ เปิ้นเตศน์ก็ฟังปากั๋นน่ะ ม่วน ม่วนก็ฟังปากั๋นน่ะเจ้าเนาะ เออ น่ากะ สะพ่องนี่ โอ้ เตื้อเปิ้นลุก เจ้า ไปสุดแรงสุดภาษามาจ้ะ บ่ได้ขาดเลย บ่ได้ขาดเนาะ อี้กะ อี้กะ แรง แรงนี่ก็ไปกู้ศีลเนี่ย เออ เตื้อสะพ่องนะ โอ้ มัน แต่ไปฟังธรรมก็ม่วน เปิ้นเตศน์หื้อก็ยังดีเนาะ ม่วน ม่วนก็ฟังไป เออ เนาะ อดจะ เฮาเอาสาระหรอ เฮาเอาสาระหรอ มาเตื้ออาตมาไป เตื้อเปิ้นเป๋นปี้น้องจาวเขา อย่าว่าหื้อเปิ้น เหมือนนะ ลูกเณรว่านะ เปิ้นเตศน์บ้านโตบ้านเนี่ย มันบ่ดูต่างฟังเนาะ มันบ่ดูต่างฟัง อันนี้ก็เอาข้าวต้ม คนนั้นอู้นะ คนนั้นอู้นี่ คนนั้นอู้ เปิ้นเตศน์ธรรมก็ฟังอะ สะพ่องก็ฟัง สะพ่องก็ฟัง มุมม้ามข้าวหนมจ๊อก ข้าวหนมจ๊อกหอมคอ อึกอัก น่ะกะ อึกอัก เจ้า แล้วก็ดี เป๋นก๋ำลังใจ๋หื้อลูกเณรเน่อ และดีเจโตยเจ้า พ่องก็เขี้ยวป๋อมหลุดโตยข้าวหนมจ๊อก มันตึงยุ่งจะต๋ายอะ ไปงานศพงานซากนะ เจ้า ไหว้สาเจ้า ขอบคุณแม่สมพัฒน์เน่อ แม่สมพัฒน์ แม่ย้อยสันทรายเนี่ย มันเตื้อมันบ่สะดวก งานขาวดำอะ เตื้อเตศน์ ตุ๊เจ้าก็เตศน์ไปเตื้อว่า เออ ก็เดี๋ยวจบละ พอ เฮ้ย ตุ๊เจ้าจบ บวยก็ว่าหาเมาะ ยังบวยก็บ่มีญาติโยมฟังแล้ว เปิ้นไปเตศน์หื้อใผอ่ะ หาดีก็ไมค์อ่อนเอะ อ่อนเอะ มันสะปะสะปานเน่อ เจริญปอน ไหว้สาเจ้าเณร แม่เพ็ญ เจ้า มาแล้วเน่อ หญิงไทยหัวใจ๋เพชรเฮามาแล้ว เจ้า ชัดเจนนะเณรเน่อ ครับ เจ้า เณรอู้นี่ถูกกะ โอ้ เจ้าว่าอย่าว่าหัวเขาน่ะ อู้ฟังแล้วก็อู้กั๋น เอ้ย ฟังเอ้ย อู้กั๋น อู้นี่ถูกหมดอะ เณร จะเอาหื้อเปิ้นเหมือนตั๋ว มันไปมีอะได มันสมัยไหน มาทำสมัยเณรเนาะ เออ น่ากะ เจ้า อันนี้คือกำลังใจ๋เณร เดินทางปลอดภัยเน่อ ครับ เจ้า เจเจด้วยเน่อ ขอบคุณแม่เพ็ญ หญิงไทยหัวใจ๋เพชรมาแล้วเน่อ เจ้า ไหว้สาเจ้า วันพูก วันพูกก็เอาน้ำมนต์ แม่เพ็ญอี้กะเนาะ เออ ไม่รู้เน่อ เออ อาตมาไม่ยิงกลับ ไม่โทรกลับเน่อ โทรเข้ามา 089 214 0135 740 เจริญปอน นมัสการ สามเณรฮัก ครับ โอ้ หลวงพ่อกฤษปางโม่ หลวงพ่อ เชียงดาว หลวงพ่อกฤษปางโม่ เชียงดาว พุทธอุทยาน ครับ พุทธอุทยาน พุทธอุทยาน ปางโม่ ปางโม่ เชียงดาว พุทธอุทยานอยู่ฝั่งอันนี้ ฝั่งปางโม่อยู่ฝั่งนู้น อ๋อ อันนี้อุทยานเนาะ คนละฝั่ง คนละฝั่ง พุทธอุทยานข้างใน2 โลอะ โอ้ ครับผม เนาะ หลวง ม่วนดีเนาะ ครับ ฟังไม่ค่อยรู้ภาษากลาง อ๋อ ฟังไม่ค่อยรู้ภาษา ภาษากลางมันจะฟังไม่ค่อยถนัดอะ ไม่ค่อยถนัดเนาะ พอได้ พอได้ ได้บ้างมั่วๆ ไป เออ ไม่เป็นไรครับผม เจริญธรรม ครับ นมัสการครับ หลวงพ่อกฤษ สวนอุทยาน อำเภอเชียงดาว เปิ้นบอกว่า ไม่ค่อยรู้ภาษาเหนือ ข้าวเหนียวผมกินไม่ได้นะ หลวงพ่อกินไม่ได้ มันอืดท้องแล้วเมาหัว หลวงพ่อไม่มีข้าวหลามแล้ว หลวงพ่อจะกินอะไรไม่รู้นะ เจริญปอน เออ เจริญปอน ไม่ก็ เออ อ่ะ มาใหม่ มาใหม่ เล่นหลวงพ่อกฤษบ่ได้เน่อ ล้อเล่นนะครับ หลวงพ่อกฤษ อย่าถือสาลูกหลานเลยนะครับ เจริญปอน ไปแจกเด้อ ลูกเณร อันนี้จากตังใด แม่แจก แม่แจ่มเจ้า แม่ขันแก้ว จากแม่แจ่มเจ้า แม่ขันแก้วตังสาม แม่ขันแก้ว แม่ขันแก้วตังสาม มาละ เจ้า จ้างเครื่องบน เนี่ย แม่ขันแก้วตังสาม เนี่ย ถ้าใผถามนะ เออ จื้ออี่แม่ตึงมีวัดเปาะอี่เน่อ เออ แม่จื้อหยัง เออ จื้ออี่แม่มีวัดเปาะ ขันสามแจ้งนะอีกอะ เออ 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 แม่จื้อขันแก้ว เออ นะ จื้ออี่แม่มีวัดเปาะ ขันสามแจ้งนะอีกอะ อี่แม่ฟังอยู่เน่อ ฟังตลอดอะ อ่ะ ฟังตลอดเนาะ ไปวัดลูกอยู่ก่อ แม่ขันแก้วอะ ไปได้ก่ะ แม่ไปประจ๋ำกู้ปี๋กู้ปี๋เลย เอเนาะ แม่อยู่ตังใดก่อ ไปตังอันนั้นก่ะ ไปตังสุบลองก่ะ เออ หน้าวัดบุพาราม หน้าวัดของท่านคณะอำเภอเจ้า อ๋อ หน้าวัดบุพาราม เจ้า เออ หน้าวัด แม่อยู่วัดท่านพระครูนะก่ะ ท่านเจ้าคณะอำเภอนะก่ะ เออ อ้าว ขอบคุณแม่ขันแก้วตังสามเน่อ ขอบคุณนักๆ เน่อ เจ้า อยู่ดีมีสุขเน่อ ครับ เออ ฟังแล้วมีความหูนัก น่ากะเนาะ แม่ เออ แม่อาราธนาได้ก่ะ ศีลแปดน่ะ ศีลแปดได้เนาะ เจ้า เอาลองหื้อฟังอะ ว่าจะถูกบ่ถูก เอาลองว่ามา อ่ะ เอาลองว่ามาก่อนว่าถูกบ่ถูก ว่าไปเลย เอา เออ เอาลองก่อน ลองก่อน เอา เอาว่าไปเลย เอา แหะ ว่าแหละ ได้เนาะ อ้าว เออ เออ แม่ไปฟังวิทยุเหียนี้ เออ บอกหื้อท่อง เห่อขึ้นเลิศๆ อะ แล้วก็เปิดวิทยุเหียนี้ แม่ได้นะ เขาจะลองว่าบ่ได้ ว่ามันจะถูกก่อ เจริญปอน โอ้ ไหว้สาเจ้า ต้านเณรฮักเจ้า จากตังใดแม่ โอ้ แม่ ฟัง แม่ฟังอยู่นะ ตังใดแม่ จากปะก้อยสุพรรณ ปะก้อยสุพรรณเจ้า แม่ก้อยเจ้า อ๋อ แม่ก้อย พรพิมล ธรรมสาร แม่ก้อย พรพิมล จะดีอะ เออ แม่ก้อย พรพิมล ธรรมสาร เล่าเรื่อง นี้ โห ม่วนดีต้าน อ่ะนะ เออ เล่าเรื่องนี่ห้องก้าหยังก้า แล้วมัน นี่มันม่วนละต้าน ก็มันแก๋งแคอะ เออ เออ ม่วนดีนะต้าน เออ เนี่ย นี่ เออ มันฟังไปแล้วมันบ่นี่ดีเนาะ เออ บ่เมินจะได้เข้าพรรษาแล้วเนาะต้านเนาะ น่ากะบ่เมินแล้วนะ แหม 17 18 วันได้ เออ ทุกวันนี้แม่ก็ไปหรอก ไปวัดวันเจ้าน่ะ ไปเนาะ เจ้า โอ้ พวก ถ้านี่ก็ได้ไปฟังธรรมกั๋นละ มาเจ๊ามาแลง แม่อันไปฟังธรรมอย่างนี้ เมื่อ อายุ 45 แล้วเนาะ โอ้ ต๋อนนี้เต้าใดละ เจ้า ไปอยู่ ไปอยู่ รถถีบไป เออ รถถีบไป เจ้า เอา อนุโมทนาบุญตวยเน่อ แม่ก้อยเน่อ เจ้า เจ้า ไหว้สาเจ้า ครับ อีกกะ ศรัทธาญาติโยม แม่ก้อยวางสายหื้อก้ำ ขอบคุณเน่อ 089 214 0135 อาตมานี่อู้แบบเมืองๆ เนี่ย อาตมาบ่อู้อะหยังอะ กำเมืองเขาเนี่ย เจริญปอน นมัสการเจ้า ยายพร ร้องงัวแดง สันก๋ำแปงเจียงใหม่ โทรกะ ยายพร เจ้า บัดตันเปิ้นนะ บัดตันเปิ้นนะ ไม่หยังบัดตันนะ เออ เปิ้นเหนื่อยอะ ไม่อะ เออ อิหยังอะ ฮะ ยายพร เจ้า ยายพรไปฟังธรรมเนาะ กู้เตื้อไปก่อ เออ เมื่อขาบ่หักไปอะ เมื่อขาบ่หักไป นี่มันหักสองข้าง มันไปบ่ได้อะ เออ ไปจะใดหื้อมันหักอะ เจ้า ว้า ฮ้ายเหรอ เดี๋ยวนี้มันหาดี นี่ก็เตียวได้ก่อ เตียวได้แล้วเนาะ ได้ ปวดเก้าขาเนี่ย เออ ปวดเก้าขา มันนั่งบ่ได้นะ มันนั่งบ่ได้ เออ ไปวัด ก็บ่ พระครูเปิ้นสันตอนยังนั่งเก้าอี้นี่เดียว เออ น่ากะ นั่งบ่ดี นั่งบ่ดี นั่งเก้าอี้นั่งบ่ได้อะ เออ มันปวดอะ เออ มันสองข้าง ยกมือเถิง เถิง ข้างนึ่งใช่แล้ว แล้วข้างนึ่งบ่ได้ใช่ เออ เถิงเวลาก็ยกมือสาธุ เถิงได้บุญหมด ไปวัดสินับกั๋นได้เลย ได้ประกาศมาเลย ครับ เฒ่ามา 79 เนี่ย มันไปบ่ได้อะ ไปบ่ได้แล้วเนาะ เจ้า บ่เป๋นหยังเน่อ ยายพร อนุโมทนาบุญ ไม่ได้ก็อาจ เออ ไหว้พระมันน่ะ ไหว้พระ อะระหัง สัมมาสัมพุทโธ ทางเจ้าที่เป็นเหตุเนี่ย เออ นั่นกะ เจ้าเสียยังฟังนั่นอยู่แล้ว ธรรมะคลายเครียดอะ ตะคืนนี่นะ เออ แม่น แม่น ธรรมะคลายเครียด เออ วันนี้มีตอนหน่อยนึ่งนะ เออ ขอบคุณ พ่อไม่มีอะ เออ พ่อไม่มีเงินทองจะกองให้ ว่าไปเลย ให้ ภาคเรียน เรียนหนังสือ หาวิชาความรู้เป็นคู่มือ เพื่อยึดถือเอาไว้ใช้เลี้ยงกาย พ่อกับแม่มีแต่จะแก่เฒ่า จะเลี้ยงเจ้าเรื่อยไปนั้นยาวหมาย ใช้เวลาเพื่อจนไปจนตาย เจ้าสบาย แม่กับพ่อก็ชื่นใจ หากมีเกียรติ ต้องเลือกชั่ว ไม่กลัวอด อยากมียศ ต้องขยันหมั่นฝึกฝน อย่าเป็นหนึ่งต้องพึ่งตน ของตัวอยากเป็นคน ต้องมีธรรมะประจำใจ น่าจะ เอาไว้ เอาผูกเดี๋ยวไว้ให้ตุ๊ลุงยอง ผูกเอาไว้หื้อตุ๊ลุงเน่อ เจ้า ขอบคุณเน่อ ยายพร เจ้า ครับ เจ้า เออ ขอบคุณ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ อะหยังก็ หลวงลุงว่าหยังก็ ยายพร ร้องงัวแดงข้างก๋ำแปงหน้าวัด เออ เปิ้นมาเจ้าบทเจ้ากลอนเนี่ยหน่อยเหรอ ยายพรนี่นะ เอาสายว่างแล้วเน่อ มีก็ 089 เดี๋ยวก่อนเน่อ 075 นี่เนาะ เจริญปอน ไหว้สาเจ้าเณร แม่ฟอง เจ้า แม่ฟองละออ แม่ฟองละออ บ้านโป่งดอน เจ้า ฟังอยู่ ฟังอยู่ ฝนตกก่อ บ่มี นี่มืดๆ มืดๆ แน่ฮ้อน อันนั้นมันตึงบดๆ มืดๆ ตึงวอนนะ แต่มันบ่มี เจ้า เจ้า เออ แม่คืนแม่ก็ฟังตลอด มันโทรบ่ตันเลย เออ บ่ตันเปิ้นเนาะ บ่เป๋นหยังนะ เจ้า แม่ฟอง เจ้า ฟังได้เนาะ วันพูกนี้ไปลืมเกณฑ์สังเนาะ วันพูกนะ เจ้า เออ บ่ต้องรอฮ้องจื้อเนาะ วันพูก บ่ต้องรอฮ้องจื้อเนาะ วันพูกนะ เจ้า เออ วันพูกมาเกณฑ์สังเนาะ แม่เอ้ย ใผว่า ดีเจว่ะ โว้โว้โว้ย ฮะ ลุงอ้ายโวอะ ค้างแฮงได้ก็ได้เหรอ เออ เออ ลุงอ้ายนี่ตึงมาวันพูกก่อนจะมา วันนี้มันมาเตื้อลุงอ้ายอะ ขอบคุณเน่อ ขอบคุณแม่ฟองเน่อ เจ้า แม่จันฟองละออ ปุ้น โอ้ ไปบกคอตวยอะ อู้ตวยบกคอตวยอะ เจ็บ เจ็บ เจ็บอะ แม่ฟอง อู้ตวยบกคอตวยอะ สวะคอเหียก่อนกั๋นเนาะ อู้ตวยบกคอตวยอะ จับ จับ จับอะ 0892140135 มีก็หา อาตมาชอบเล่นอย่างเงี้ยเนอะ ศรัทธาญาติโยม จะไปถืออาตมาเนอะ เจริญปอน เจริญปอน ติดแล้ว อะโหล หนึ่ง สอง สาม จากตังใด ไม่มีเสียง ไม่มีสัญญาณจากหมายเลขที่ท่านเรียก เออ อยู่ตังใด เขาไม่ฟังเราเลย อาตมาจะวางแล้วนะ นะ นะ อาตมาจะวางแล้วนะ ถ้าไม่พูดอาตมาจะวางนะ ฮะ อ้าว อุ้ย ติดแล้ว เอาก็ติดนะก่ะ ติดแล้ว มันติดสองอันกั๋นนี่ อ๋อ ก็ เนี่ย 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 เปิดฟังเนี่ย เออ ปี้พิสมัย นอน เปิดติดอะ เดี๋ยว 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 อันนี้ต้องวางก่อน เออ เอาแล้ว เอาแล้ว ไม่ มาใจ๊บ่าเดี่ยวนี่ ฮั่น เดี๋ยวมาเปิด ก็น่ากะว่า เออ ก่ำลังใจ๊เปิดวันนี้เบอร์ใหม่ อ๋อ เปิ้นเปิด แต่คืนนะ เปิ้นเปิดฤกษ์ใหม่ วันนี้ 11 ค่ำ ขี้ร้ายเกิดเป๋นดีเนาะ เปิดเบอร์เอาฤกษ์ดีเนาะ วันนี้นะ โอ้ ความเร็วสูงเนอะ โทรไปติดเลยว่ะ แล้วติดเลย โอ้ ก็สะดุ้งเอา อันใด อันใด อันนี้ก็ติดมา มีเสียงออกเตือนอย่างนี้เนาะ ก็มันไป โอ้ เออ แสดงว่า แต่ว่าอันสีเหลืองติดว่ะ เออ ก็น่ากะว่า แต่ เกือบ แต่อันใหม่นี่ยอมฮับว่าแฮง เกือบไปแล้วเด้อ เกือบวางแล้วเนอะ 1819 ไว้นะ เออ จ๋ำไว้เนอะ เบอร์นี่นะ 1819 นี่เนาะ เจ้า เออ เออ น่ะ 19 อันนี้ไวขนาดเลย ครับ เจ้า ครับ ก็หลับตื่นมา มาฟังโห วันนี้ว่าเณรบ่ออกนี่เนาะ เออ วันมาแตนบ่ได้ วันนี้ต้านพระครูโทรไปเมื่อเจ๊านี่ ขอมาแตนกำเน่อ ขอแตนกำ เปิ้นติดธุระก่ะ เออ เปิ้นติดธุระ แล้วก็หลวงลุงก็ติด เอียกะ ก็เลยว่า น้องเณรก็เลยมาแตนวันนี้ เจ้า ครับผม เลยบ่ได้ฟังนิทานสักเรื่อง เออ วันนี้บ่ได้เล่า วันนี้เอาเถิงไอ้ประเพณีของก๋านเข้าพรรษาเนาะ อ๋อ ได้ยินอยู่ ตี้ว่าอู้ว่าอันไปงานศพไปหยัง ไปก้ากิ๋นข้าวต้ม เอาข้าวหนมหยังมาเลี้ยงไอ้ อันนั้นได้ยิน น่ากะ วันนี้บ่ได้เล่านิทานสักเรื่องวันนี้ เพราะว่ามาแตนเปิ้นบ่ได้เนาะ ว่าอันชั่วโมงแรกเล่าอี้ เออ บ่ได้เล่า ได้ฟังสักกำ มัน บ่ได้เล่า ตื่นไปไป เออ บ่เป๋นหยังครับผม ยินดี เจ๊อยู่ไหน มีเนี่ย เจ๊เจ๊อะ ครับ ขอบคุณปี้พิสมัยบ้าน เบอร์นี้เจ๊เจ๊สุดหล่อเลยเนาะ สวัสดี เจ้า ครับผม ขอบคุณเน่อ ปี้เน่อ สวัสดีเจ้า ครับ แน่ ปี้พิสมัย วิไลศักดิ์ เนี่ยกะ ธรรมะคลายเครียดนะ รายการธรรมะคลายเครียดเสาร์อาทิตย์ เออ ป้อ เฮาไปวางแล้วเน่อ ตะกี้นะ เจริญปอน ไหว้สาเจ้า แม่จันนวลนะเจ้า แม่จันนวล กันทมูล เจ้า เป๋นก๋ำลังใจ๋เน่อ ครับ น้องเณรหวานนี่ก็ ไว้นอนกิ๋นตวยเน่อ วันจันทร์นะ เอาวันพูกอะ เออ อันแม่เพ็ญมาแซวแม่นวลว่า เออ เสียงเปิ้นนั้นดีแต๊ แม่เพ็ญสู้ชีวิตอะ เออ เออ แต่ว่าเสียงแม่นวลดีแต๊ เออ เสียงดีอะ นอนก็เอาใส่หัวมาได้ เออ นั่นแก เป๋นก๋ำลังใจ๋หื้อเจเจตวยเน่อ ครับ ขอบคุณแม่นวลเน่อ ครับ เจ้า ขอบคุณแม่นวล เจ้า ครับ เจ้า เจ้า จะดีเซลมา มาจากแม่พินน่ะ ครับ ขอบคุณแม่จ๋านวลเน่อครับ เจ้า แม่จ๋านวล กันทมูล บ้านเวียงหนองล่อง ป้อเจิญ แม่จ๋านวล นี่ กันทมูล โอ้ นามสกุลต้านหัวหน้าสว่าง ต้านหัวหน้าโทรมาพ่องก่อ ต้านหัวหน้า โอ้ ไถ่เมากับขายของเนาะ ต้านหัวหน้านะ ขายของร้านเวียงทองนี่ ขายนั่นขายนี่เนาะ โอ้ โทรมาพ่องต้านหัวหน้า แล้วก็ต้านหัวหน้าเฮา อดีตต้านหัวหน้า ป้อครูทองอินทร์ตวยเน่อ หายแซบหายสอยไปนะ เออ โทรหากั๋นพ่องก่อป้อหัวหน้าเน่อ เออ เอ้า 948 จากตางใดหา เจริญปอน กราบปรึกษาลูกเณรเจ้า อ๋อ อันแม่พรป่าเส้าเนาะ เจ้า โอ้ จะถามลูกเณรว่า เวลาเฮาถือศีลแปดแล้วเนี่ย เฮาไปวัดนะ เฮาไปวัดนะ เปิ้นสมาทานศีลห้าเนี่ย อย่างโยมแม่นี่ไป อันโยมแม่ก็ไหวเหมือนกั๋นนะ เออ แต่บ่สมาทานกับเปิ้นเจ้า เออ อย่างนี้จะถูกก่อ เวลาอยู่วัดพระบาทนะ ลูกเณร เออ เวลาเปิ้นสมาทานศีลห้านะ คนตี้ถือศีลแปดจะเอามือลงและนั่งสงบนิ่งเจ้า จะเอาจะใดดีเจ้า อ้าว ก็เดี๋ยวจะบอกหื้อเนาะ เจ้า ครับ ขอบคุณเน่อ ครับ ก็เดี๋ยวบอกหื้อ เจ้า เป๋นก๋ำลังใจ๋ลูกเณรเน่อ ครับ เจเจตวย เจ้า ครับ ก็เดี๋ยวจะบอก กราบไหว้สาเจ้า ครับ ก็เดี๋ยวจะบอกหื้อเน่อ แม่พรป่าเส้าเนาะ อันนี้ก็เพราะว่าแม่สมาทานศีลแปดไปแล้ว แล้วเปิ้นสมาทานศีลห้า แม่ก็เอาตึกสรณคมน์หั้นก็ปอละ ตึกตติยัมปิสังฆังสรณังคัจฉามิปอละ แล้วก็ทีนี้พอเปิ้นปาณาติปาตา แม่ก็วางมือ เอาอี้เน่อ เจริญปอน เจริญปอน ครับ เมื่อกี้นี่ลืมทักทายเจเจ ครับผม ครับ ลืมทักทาย ทส ทส ครับผม เจริญพรโยมพิสมัย เจริญพรโยมพร กับเจ้าเด้อ แค่นี้เลยเด้อ ครับผม นมัสการครับ หลวงพ่อนิพนธ์รอบสอง เนี่ย มาแล้วเน่อ หลวงพ่อนิพนธ์ อันนี้ก็แม่พรเน่อ อาราธนา ถ้าเฮาจะไหว้ตวยเปิ้น ก็เอาตึกตติยัมปิสังฆังสรณังคัจฉามิ แล้วพอเปิ้นจะขึ้น เปิ้นจะปั๋นศีลห้า แม่ก็เอามือลง เอาก้าไตรสรณคมน์ก็ปอละ เพราะว่าแม่อาราธนา แม่สมาทานศีลแปดไปแล้ว แม่สมาทานศีลแปดไปแล้วก็เอาตึกสรณคมน์ก็ปอละ ตติยัมปิสังฆังสรณังคัจฉามิ ไอ้ไหนละแม่ก็เอามือลงเหีย แต่ก่อนอาตมา เมื่ออาตมานุ่งขาวห่มขาว อาตมาก็เอาอย่างเอี้ย เพราะเฮาถือศีลแปด เฮาสมาทานศีลแปด ทีนี้เฮาก็เอาตึกสรณคมน์หั้นนะ สรณคมน์เก้าบั้งหั้นนะ อันนี้แม่พรเข้าใจ๋เนาะ ตึกสรณคมน์ฮะ ตติยัมปิสังฆังสรณังคัจฉามิ แม่ก็เอามือลง อันนั้นเปิ้นจะปั๋นศีลห้าของเปิ้น แต่ถ้าหากวันนึ่งเฮาลาศีล เฮาลาในวันหลัง อันนั้นเฮาก็ฮับเต๋มๆ สมาทานศีลห้า อันนี้เฮาบ่ต้องไปว่าตวยเปิ้นละ บ่ต้องไหว้ตวยเปิ้นละ ไหว้ตึกสรณคมน์ฮะ เอาละ ไหว้ตึกสรณคมน์ ไหว้ตึกตติยัมปิสังฆังสรณังคัจฉามิ อันนั้นก็ปอละเนาะ อ้าว มีอยู่ก่อหา เออ มีก็โทรเข้ามาเน่อ 0892140135 เอา มีโทรเข้ามา ศรัทธาญาติโยม เหลือเวลาแหมน้อยนึ่ง เหลือเวลาแหมเปิ้มตอกนึ่ง เหลือเวลาแหมเปิ้มตอกนึ่ง 51 ละ เหลือเวลาแหม 4 นาที ศรัทธาญาติโยมโทรเข้ามาเน่อ ใผจะโทรเข้ามาอาตมา อันนี้ก็ศรัทธาญาติโยมก็ใก้เข้าพรรษาแล้วเน่อ เกียมต๋องก้วย เกียมก้วยมาอุกไว้ได้ละกะ จะแป๋งกล้วยบวชชีกา เออ จะแป๋งข้าวหนมกาเนี่ย แม่พร ติดใจ๋อยู่เน่อ แม่พรป่าเศร้านะ ข้าวหนมน้ำอ้อย ข้าวหนมเกลือนะ ติดใจ๋อยู่เน่อ ได้ฟังวันนั้นนะ เฮาได้กิ๋นอุ่ย อุ่ย อุ่ยนะ วันนั้นสีจะลำโถ่ ข้าวหนมน้ำอ้อย ข้าวหนมเกลือนะ ข้าวหนมบ่าแตง เออ อันนั้นก่ะ มันหั้งเวลานั้นมันเป๋นเวลาต้องว่างหรอ จวนหิว ว่าเล่นกั๋น เอาม่วน เออ เนาะ เออ เปิ้นว่าแป๋งข้าวหนมอันนั้นอันนี้นะ ข้าวหนมลูกลานนี่ใผบ่ค่อยแป๋ง ข้าวหนมลูกลานหรือว่าข้าวหนมต้มนี่นะ เออ บ่าเดี่ยวบ่ค่อยมีใผแป๋งละ แต่ก่อนนี่ โห เนาะ วันห่อวันดามันคือแน่ วัน เออ 16 เจริญปอน อันนี้อันเป๋นเณรหรือว่าเป๋นตุ๊เจ้าน่ะ อ๋อ เป๋นเณรบ่ได้ เป๋นเณร แต่เป๋นเณรเฒ่า อายุ 50 ป๋ายละ อ๋อ ก็ว่าเสียงหนุ่มๆ ก็นึกว่าเสียงเณร อันนี้ป้อหนานแดงก่ะ ฮะ ป้อหนานแดงหัง ป้อหนานแดงสันป่าตองแม่นก่อ เนี่ยครับ อันนี้บ่ใจ้เนาะ อันนี้ลุงสมเนี่ย ลุงสม ลุงสมอยู่บ้าน อยู่โคกสิงห์เด้ อยู่ตี้ไหนก่อ ท่านอยู่วัดไหนอะครับ อ๋อ สันเหมือง เวียงหนองล่อง ละปูน วัดหยังก่อ วัดสันเหมือง เวียงหนองล่อง ละปูน อ๋อ เวียงหนองล่องก่ะ ครับ อ๋อ ผมก็อยู่บ้านดงหลวงนั่นแหละ อ๋อ ก่ะ ครับ อ้าว เฮาก็อยู่สันเหมืองอะก่ะ พอดีผมฟังรายการท่าน ผมบ่ได้โทรมาสักเตื้อ เออ แล้วบัดเดี๋ยวนี้ป้อ กราบนมัสการนะครับท่าน อ้าว ขอบคุณเน่อ ลุงสมเน่อ เออ เป๋นว่าอยู่บ้าน เป๋นว่าเปิ้นเป๋นพื้นเพเปิ้นอยู่บ้านดง บ้านดงหลวง เออ ป้อหลวง บัดเดี๋ยวนี้เปิ้นไปอยู่ตางเจียงใหม่ปู๊น เออ เออ หั้น เป๋นว่าเอาไปมาโลกนี่มันก๋มแต๊ โลกมันก๋ม ศรัทธาญาติโยม โลกมันก๋มอย่างใด เป๋นว่าเอาไปมาก็จุดใต้ต่ำตอ เปิ้นก็อยู่ เดิมทีเปิ้นก็อยู่หั้น เอาละเน่อ ศรัทธาญาติโยม เวลาเหลือแหมสัก เวลาเหลือแหมเปิ้มตอก เออ หมดแต๊ เอ้า เมื่อหมดเวลาแล้วอาตมาก็จะลาก่อนเน่อ อาตมาหมดเวลาแล้ว วันนี้อาตมามาแตนเปิ้น วันนี้อาตมาบริหารแตนต้านพระครู กำใดตี้อาตมาอู้ไปมันบ่ถูกบ่ต้อง มันบ่ม่วนบ่งันอย่างใด อาตมาขอสุมาอภัย แล้วก็ 10 นิ้ว ขอกราบสุมาต้านอาจ๋ารย์ ต้านพระครูเฮาตวยเน่อ ต้านบิ๊กบอสเฮาตวย หากว่ากำอันใดตี้ผมอู้ไปแล้ว มันเป๋นกำตี้มันบ่ถูกอารมณ์ มันบ่ถูกอกบ่ถูกใจ๋ กำใดตี้ เอ๊ะ มันบ่เข้าท่าอย่างนี้ ขอสุมาอภัยนะครับ แล้วก็ขอสุมาอภัยกับครูบาอาจ๋ารย์ตวย ขอบคุณกู้เสียงกู้สายตี้หื้อก๋ำลังใจ๋อาตมามา วันพูกก้อยมาปะกั๋นใหม่ วันนี้บ่ตา วันนี้ไปก่อนละเน่อ ศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมตวยกั๋นเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง